ใจ๋บุญ มาโอบเอื้อเกื้อกูล ฮู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจ๋บุญ มาโอบเอื้อเกื้อกูล ฮู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ได้เกิดเป็นคนนั้นยากจริงนา พบพุทธศาสนา ยิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้ ฮับกำปางจากพระอาจ๋ารย์มหาสมชาติ นึ่งกำ สองถอด สามถอด วันนี้น้องนัดเกาะลิงก์คงจะเป๋นตี้เรียบร้อยเนาะ อี่ป้ออี่แม่เนาะ ปกติธรรมะของพระอาจ๋ารย์มหานพดลเนี่ย ก็จะเข้มแข็งเข้มขลัง มีตี้ไปตี้มา มีลูกล่อลูกจน มีกำอู้กำจ๋า มีสาระน่าฟัง มีวิชาก๋านล้วนๆ นะ แต่แฝงด้วยความตลกนะ ถ้าคนใดฟังดีๆ จะลึกซึ้ง เพราะอาจ๋ารย์มหาเปิ้นเป๋นผู้ตี้มีความเชี่ยวชาญและความฮู้ เป๋นพระวิทยากรมาสมัยเมื่อหนุ่มๆ ฟังประวัติพระอาจ๋ารย์ก็เล่าตั้งแต่ไปอยู่แป๋ดอย ไปอยู่ตวยหมู่ปี้น้องจาวเขา ไปอยู่หลายๆ ตี้หลายๆ ตางเนาะ ประสบก๋ารณ์แล้วมีนักในก๋านวิชาตังโลกตังธรรม มีหมด ตังธรรมก็เถิงบาลี อาตมาภาพก็ยังบ่ได้สักประโยค อาจ๋ารย์มหา เถิงประโยค 5 ประโยค 6 กั๋นดู อาตมาภาพนี่จบแค่นักธรรมเนาะ อี่ป้ออี่แม่เนาะ อ้อ ได้เป๋นมวยแตนก็ต้องอู้เถิงชั่วโมงของพระอาจ๋ารย์ต้าน ก็มีเรื่องบุญมาฝากอี่ป้ออี่แม่เนาะ ตี้แต่ละบ้านแต่ละจองตี้เปิ้นทักเข้ามา ฝากเข้ามาหื้อประชาสัมพันธ์ อาตมาภาพก็บ่ละบ่ลืมเน่อ ประชาสัมพันธ์หื้อทุกท่าน ทุกวัดทุกวาเนาะ จับวันติ๊ดก็ได้ยินวันติ๊ด จับวันแตนก็ได้ยินวันแตน วันนี้เนาะ ก็เรื่องในงานเชิญร่วมทำบุญ งานเฉลิมสมโภช เฉลิมฉลองสมโภชอาราม 228 ปี๋ ของวัดต้นตองเน่อ อี่ป้ออี่แม่ ใผจะไปละไปลืม ในวันตี้ 30 เน่อ ตี้ว่าเปิ้นทำพิธีแต๊ๆ เนาะ แต่เริ่มงานก็ตั้งแต่ 27 28 29 30 อันนี้ฝากประชาสัมพันธ์นี่ตังแม่ออกศรัทธาตางบ้านต้นตองเนาะ เปิ้นฝากมาประชาสัมพันธ์ตางครูบาอาจ๋ารย์ตวย อันนี้ก็ฟังรายก๋านนักนะ บ้านต้นตอง ตางบ้านฝายน้อยก็นักเนาะ วันนั้นตี้งานกฐินเปิ้นก็ยังมา ก็ได้ประชาสัมพันธ์หื้อไปเป๋นทอดๆ เนาะ ก็ตี้จะต่อจากนี้ก็วันตี้ 15 วัดส้มป่อยเนาะ อำเภอห้างฉัตร ตำบลเมืองยาว ก็อันนี้อาตมาภาพไปเตสน์เอง เทศน์มหาชาติกัณฑ์ตี้ 6 ปี้น้องศรัทธาตังห้างฉัตร คนใดใค่หันหน้า ใค่หันต๋า ใค่ปะดัง ก็ไปปะกั๋นปู๊นเน่อ เวลาเปิ้นอะบ่ายโมง อาตมาภาพจะไป แต่เปิ้นเริ่มแต๊ๆ ก็เริ่มตั้งแต่ 7 โมง วันตี้ 18 กั๋นเน่อ ก็ไปบ้านยายแก้วนะ บ้านกาดโป่งเน่อ อันนี้ตังคณะนิสิต มจร ก็เข้าสู่ก๋านปฏิบัติธรรม เข้าปริวาส ปฏิบัติธรรม เดินธุดงค์ มีกิจกรรมหลายอย่าง แต่เปิ้นก็เป๋นประจ๋ำปี๋ในก๋านบิณฑบาต ฮับข้าวสารอาหารแห้ง รายละเอียดต่างๆ ก็คงจะครูบาอาจ๋ารย์เปิ้นประกาศเรื่อยๆ เนาะ แต่อาตมาภาพจะได้ไปเตสน์เตสนา หรือว่าไปประกอบธรรม ในวันตี้ 18 ตี้บ้านแม่ยายแก้วกาดโป่งเน่อ วันตี้ 21 นี่ เสาธรรมาสน์ อำเภอวังเหนือ งานศพอดีตเจ้าคณะอำเภอเนาะ วันตี้ 26 กับวัดบรรพตสถิต เฮาจะได้ปะกั๋น อันนั้นละครชุดใหญ่เน่อ นักแสดงแหมเป๋น 10 ป๋าย พระเวสสันดรชาดก แล้วก็วันตี้ 30 ก็จะไปตี้บ้านแลง อันนั้นก็จะเตสน์สามธรรมาสน์ ตุ๊ปี้ไอ้ ตุ๊ปี้เก๋ และอาตมาภาพเน่อ ปี้น้องบ้านแลง บ้านฮิมเก๋มไก่ บ้านตับหมาก บ้านเสด็จ บ้านอะหยัง บ้านห้วยน้ำเก็ม ป้อมหม้อเนาะ แถวๆ ละแวกละฮิมเก๋มไก่ คนใดใค่ไปฟังไปดู ก๋านเตสน์สามธรรมาสน์เป๋นแนวใดก็ไปปะกั๋นได้เน่อ แล้วก็วันตี้ 2 เนาะ วันตี้ 2 อาตมาภาพจะไปเล่นละครธรรมตี้ปู๊น บ้านกิ่ว อำเภอแม่ทะ ละครธรรม อันนั้นปี้น้องตังสายตังห้าง ตังแม่ทะเน่อ ตังเต๋มบ้านกิ่ว บ้านบอม บ้านปงหอสาร สันดอนแก้วก็ดี หลายๆ ตี้หลายๆ ตัง คนใดใค่ไปปะไปปบไปหันงานเข้ากรรม ปริวาสกรรม ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์เน่อ เปิ้นจะมีวันออกกรรมวันนั้น อาตมาภาพจะไปเล่นละครนะ ตี้หั้น พร้อมนักแสดง 13 14 กว่าชีวิตเน่อ วันตี้ 3 ตี้ 4 เนี่ยไปเจียงฮาย อันนั้นคงจะไก๋ขึ้นของเฮาไป แล้วก็วันตี้ 12 วัดหัวเสือ อำเภอแม่ทะ อันนั้นก็สามธรรมาสน์ พระอาจ๋ารย์แก้วเก๋ กับตุ๊ปี้ใหม่ ตุ๊ปี้ไอ้นะ อาตมาภาพสามธรรมาสน์จะเอาเรื่องใด ใดหมดเน่อ จะไปถกเถียงกั๋น งานกิ๋นงานตานของเปิ้นเหมือนกั๋น งานฉลองกับวัดกับวา เปิ้นว่ามีจ้อยมีซอ มีกะดนตรีแรง เปิ้นก็เลยเอาธรรมอันเนี้ยไปเป๋นหัวใจ๋ของงาน เน่ เนาะ อี่ป้ออี่แม่เน่อ แล้วก็ตี้งานของอาตมาภาพก็วันตี้ 13 วันตี้ 13 มกราเนาะ จะตานศาลาบนดอยพระธาตุกิ่งแก้วดอยคำ ตี้อาตมาภาพได้สร้างเมื่อสมัยเป๋นตุ๊เจ้าบวชพรรษาแรกเนาะ บวชพรรษาแรกเมื่อ 2550 เป๋นพระธาตุ เดี๋ยวนี้มีศาลาแล้ว แต่ก่อนมีหนึ่งหลัง บัดเดี่ยวแป๋งแหมสองหลัง เทลาน ก็มีปอยหลวง ถือว่ามีปอยหลวง ก็มีซอล่องน่าน มีลำวง มีแข่งบอกไฟ แล้วพระเจ้าพระสงฆ์ตี้มาฮับไทยทานก็ 35 กว่าหัววัดนะ อี่ป้ออี่แม่เน่อ 35 หัววัด ก๋างคืนก็จะมีก๋านสูตรโนโกฮ้อง เตสน์พุทธาภิเษก สมโภช เสกซ่อมย่อมยกพระเจ้าแก้วมรกต ตี้เปิ้นเอามาถวายไว้ มันเพื่อประดิษฐานตั้งไว้ในศาลา ถ้าอี่ป้ออี่แม่มีเจตนาจะทำบุญร่วมกับอาตมาภาพก็ยินดีเน่อ อย่างว่าน่ะ วัดตังลุ่มเฮาสร้างก็เป๋นไปต๋ามลำดับ แต่ตังบนเนี่ยสร้างมาแล้ว เฮาก็ต้องอยากหื้อมีความงาม มีฮ่มมีเงา เพราะเวลาสรงน้ำพระธาตุประจ๋ำปี๋ ประจ๋ำปี๋ คนขึ้นไปสักการะไปไหว้มันขาดตี้นั่งตี้เซาตี้อยู่ ก็เลยสร้างศาลาหั้น เพราะมันเป๋นดอยนะ ก็ขุดตอม่อลงไปเป๋นสองจั้น ก็จะตานงบก็เสี้ยงหลายอยู่เนาะ อี่ป้ออี่แม่เน่อ ก็ฝากไว้ ถ้าคนใด อี่ป้ออี่แม่ตี้ฟังรายก๋าน อยากจะร่วมทำบุญกับตังวัด ตังบนพระธาตุกิ่งแก้วดอยคำ กิ่งแก้วเป๋นกิ่งของดอยบ้านกิ่ว แล้วเป๋นแก้ว แต่ก่อนเปิ้นห้วยตาแก้ว แก้วมันออกหั้น คงจะเป๋นตี้เก่าตี้เดิมตี้เปิ้นได้สร้างอะหยังสักอย่าง อี่ป้ออี่แม่เนาะ มันเป๋นตี้สนาม เป๋นอะหยังสักอย่างอยู่บนดอย เปิ้นจะหันแก้วออกมา เปิ้นจะหันตุ๊เจ้าเดิน ตุ๊เจ้าเฒ่าอี้นะ เปิ้นว่าคนเฒ่าอะนะ จะหันดอยแก่นเนี่ย จะหันพระตุ๊เจ้าพระน้อยจะเป๋นร้อยต๋น ก่อนวันศีลวันปอนก็ 15 ค่ำ ก็ได้ยินเสียงก้อง เสียงก๋องมันดังบุยบุยอี้นะ เปิ้นว่า คนใดตึงสะดุ้งตื่นคืนสุมาเต๊อะ มาหนักมาเบา ลางเตื้อเปิ้นก็เนรมิตหื้อหัน เปิ้นว่าอั้น หันเดินมาเป๋นตุ๊เจ้าเฒ่า นั่งใส่ผ้าย้อมคัก เกี้ยวหมากเนี่ย เอ๊ะ พระน้อยเดินตวยก้นเนี่ย เอ๊ะ เปิ้นว่า โอ้ อู้แล้วก็ขนคิงลุก เปิ้นว่าเป๋นจาอั้น แล้วก็มันจะเป๋นตี้อะหยังเก่าเกื้อม มีคนกึ๊ดจะมาสร้างเมื่อ 50 ปี๋ตี้แล้ว เจ้าคณะต๋ำบลองค์ก่อน เปิ้นก็ยังมีชีวิตอยู่ตี้วัดผาแดง เปิ้นฮักษาก๋าน เปิ้นก็ว่าจะสร้าง แต่เปิ้นก็บ่ได้สร้างสักกำ อาจจะเกี่ยวกับบุญบารมี หรืออะหยังบางอย่างหรือเปล่าก็บ่ฮู้ นี่เจ้าคณะอำเภอสบปราบนะ หลวงพ่อเจ้าคุณองค์ปัจจุบันเนี่ย วัดนาปราบเนี่ย แต่ก่อนเป๋นพระครูโสภณจริยานุวัฒน์ เจ้าคณะอำเภอสบปราบ โดยเป๋นคนมาก่อมาสร้างนะ อี่ป้ออี่แม่นี่นะ อาตมาภาพเป๋นตุ๊เจ้าใหม่ๆ เลยอะ ปิ๊กปี๋นั้น สร้างปี๋นั้น เจ้าคณะต๋ำบลพระครูศิลสารวิสิทธิ์ เป๋นคนก่อตั้งจักจวนกั๋นมา ตุ๊เจ้าสามต๋นโด จ้วยกั๋นสร้างพระธาตุนี้ขึ้นมา เนี่ยมันเดี๋ยวนี้จะตานศาลา อี่ป้ออี่แม่เน่อ เจตนาก็แผ่ฝายใยบุญไป บ่ได้ว่าร่วมทำบุญก็ดีใจ๋ ทำอนุโมทนายกมือตวยก้นเนี่ย ก็สาธุก็ดีใจ๋ตวย อาตมาภาพก็จัดสร้างไปก่อยเป๋นก่อยไป แต่บัดเดี๋ยวเนี่ย 30 กว่า 35 วัดตี้จะได้ทำบุญ ตานไทยทาน ก๋วยสังเค็ดแก่พระเจ้าพระสงฆ์ และตี้เปิ้นจะมานอนบนดอย ก็จะมีพวกน้ำปานะกา โฮงตานนี่ก็ยังขาดอยู่ เพราะว่ามันเป๋นบนดอยเนาะ เพราะตี้อื่นตี้ไก๋เปิ้นก็ใค่ทำบุญ บางคนก็ฝากเป๋นจตุปัจจัยมา แต่ถวายพระเจ้าพระสงฆ์ก็รูปละ 1,500 บาทเนาะ ถวายพระสงฆ์ เพราะขึ้นดอย ถ้าว่าอยู่ตังลุ่มก็คงบ่เถิงขนาดนั้นเนาะ ก็เป๋นก้าน้ำมันรถน้ำมันรางบัดโดย อาตมาภาพตั้งไว้ 35 วัดตี้ได้นิมนต์มาฮับไทยทาน มีกัณฑ์เตสน์นึ่งกัณฑ์ ก็ยังมีเจ้าภาพกั๋นเตื้อ สวดมนต์ เตสน์ธรรมสามผูกพุทธาภิเษก แล้วก็ทำปารมี แล้วก็ทำ แล้วก็เบิกแหมวานนึ่ง แหม ก็ยังมีเจ้าภาพกั๋นเตื้อกะ ฝากบอกบุญอี่ป้ออี่แม่ไปหั้นหน่อยนะ อู้เถิงว่าความเป๋นไปเป๋นมาเรื่องก๋านงานบุญน่ะมันต่อเนื่องเนาะ จากตี้ต่างวัดตี้เปิ้นฝากอาตมาภาพ อาตมาภาพก็เลยอู้เรื่องวัดตั๋วเก่า เพราะก็บ่ลำอู้สักเตื้อเนาะ อ่ะ อี่ป้ออี่แม่ได้ฟัง ถ้าคนใดก็จะร่วมทำบุญกับอาตมาภาพก็บ่เป๋นหยังเน่อ ถ้าว่าได้ปะกั๋นวันตี้ 26 ก็ดี หรือว่าไปวันตี้ 2 ก็ดี ในวันตี้ 18 นี่ก็ดี วันตี้ 15 ตี้จะไปห้างฉัตรนี่ก็ดี ถ้าว่า โอ้ อี่แม่ก็นัก คนเฒ่านะ พระอาจ๋ารย์ ปะไหนก็หื้อหั้น อี่แม่ร่วมทำบุญเน่อ พระอาจ๋ารย์จะเอาไปเยียะหยังต๋ามใจ๋เต๊อะ จะเอาไปเป๋นจตุปัจจัย ถวายตานออกพระเจ้าพระสงฆ์ ก็ 10 บาท 20 บาท 100 200 อี่แม่ก็แล้วแต่พระอาจ๋ารย์เต๊อะ เขียนจ๋าหน้าซองไปหั้นเต๊อะเน่อ อี่ป้ออี่แม่เน่อ อาตมาภาพก็จะเอามาสมทบในก๋านเนี่ย ก็ได้ใจ๊จ่ายอยู่เนาะ ก็ได้ ฟังเหตุก๋ารณ์เรื่องก๋านบอกบุญก็ได้ต๋ามตี้เปิ้นแต่ละวัดเปิ้นขออนุเคราะห์ประกาศ อาตมาภาพก็ลวดอู้ของตั๋วตวยเนาะ เดี๋ยวเปิ้นจะว่า โอ้ น้ำหาแม่ไฟเข้าต๊องตั๋วหมด เอี่ยมใจ๋เน่อ หาว่ามีคนฟังนัก ประกาศบอกบุญนี่แม่มฮ้องกะสีจะได้ฮู้อายฮู้ บ่ต้องอาย บ่ต้องมีความกึ๊ดน้อยใจ๋อะหยังสักอย่าง อี่ป้ออี่แม่ ประกาศหื้อฟังบ่ได้ว่าวัดเปิ้นประกาศ วัดตั๋วก็ประกาศ อี้แน่ เฮาก็ประกาศตึงหั้นกั๋นเนาะ เปิ้นจะว่ามีหยังบอกลู่พระอาจ๋ารย์แหมเมาะนี่ เฮาก็อู้กั๋นไป จ๋ากั๋นไป อี่ป้ออี่แม่ นี่เป๋นชั่วโมงแตนเน่อ เฮามาอู้เถิงเรื่องก๋านทำบุญ ส่วนนี้ใก้จะเถิงแล้วลูก ใก้จะเถิงอะหยัง มันเดือน 3 ลูก เดือน 4 ก็จะตานข้าวใหม่ เดือน 5 ก็จะสรงน้ำพระธาตุ มันก็ใก้มาติ๊กๆ คนเฮาเนี่ย ก็เรื่องทำบุญมันก็วนไปเวียนมา บางคนก็ ฮู้ ทำกู้ปี๋กู้ปี๋เนี่ย กู้ปี๋กู้ปี๋ละ บุญย่ำก้ำจ่อห่อหลังพ่อง เนี่ยย่ำร่ำรวยอย่างเปิ้นพ่อง แหม ตั๋วหังเอาไปว่าเปาะกั๋นเหียหมด อันใดเป๋นบุญ อันใดเป๋นอานิสงส์ อันใดเป๋นแห่งก๋านทำ อันใดเป๋นก๋านผลจะได้ฮับ ตั๋วทำบุญหวังจะได้ฮับภายในจาตินี้ โอ้ จะไปกึ๊ดเตื้อ เปิ้นว่าสร้างไว้ สะสมไว้ เฮาก็จะไปว่าหื้อมันออกตันทีตันควัน อุปมาก็อย่างต้นไม้เนี่ย เปิ้นปลูก เปิ้นยังใจ๊ระยะเวลาเจ๋นของมันน่ะ 6-7 ปี๋ ปลูกเมื่อฮากเถิงตี้แก่น ป๊นตี้แก่นเถิงตี้มีน้ำ เป๋นตี้เจริญเติบโตของมัน มันก็ย่อมผลิดอกออกผล บุญก็เหมือนกั๋น อี่ป้ออี่แม่ บุญกับอานิสงส์ผลบุญตานเนี่ย เฮาเยียะไป มันก็จะออกมาหื้อเฮา ก็เมื่อเฮาปู๊น บ่สามารถจะสร้างคนเดียวได้ละ เพราะว่าหยัง ต๋อนตี้มีจีวิตเปิ้นป่อยหื้อมาสร้างบุญลูก สร้างกรรมใหม่ใช้กรรมเก่า เฮาเล่นกะใจ๊กะกรรมชั่วร้ายอย่างเดียว เล่นตังผิดศีลผิดธรรม บ่เจื้อกำพระเจ้า อ้อ กิ๋นเหล้าตึงวัน สังสรรค์ม่วนเล่นปาตื่นเต้นเฮฮา ข้อกาเมสุมิจฉาก็บ่ไว้ เอี้ย มันลูกใภ้ลูกเจ้าลูกนาย บ่ว่าญิงจาย คนในคนนอกเนี่ย ปากั๋นนอกคอกนอกใจ๋เนี่ย ว่าผิดแต่กำบังบายจุหลาย นู่นว่าไปสะปะสะปิผิดแก่เนี่ย เฮาบ่ได้ฮักษาไว้ มันก็จะเกิดอะหยัง อี่ป้ออี่แม่ลองกึ๊ดผ่อ ศีละคือปกติลูก หื้ออยู่ในปกติ ธรรมะก็คือบทธรรมตี้ว่าอยากจะหื้อหลุดป๊น เฮาจะเป๋นไปได้ก่อ เปิ้นหื้อสร้าง เมื่อเฮาจิตออกจากร่าง วิญญาณออกจากร่างแล้ว เฮาจะเอาบุญตี้ไหนมาสร้าง เอาแฮง บ่จะมีสังขารตี้จะมาสร้างได้ จะมามัดข้าวต้มไปตานเนี่ย จะมาสร้างสมปานหอมนั่นหอมนี่ มันจะได้โล มีแต่รอลูกรอหลานรอญาติกา เขาบ่ส่งมาหื้อ เฮาก็บ่ได้กิ๋น ไห้แสนตุ๊กขเวทนา มันก็จะเป๋นจาอั้นนะ อี่ป้ออี่แม่ลองฟังผ่อ ตี้เปิ้นเฮาเกิดมาเป๋นมนุษย์ เพราะอยากหื้อมาสร้างบุญ สร้างกุศล เป๋นสัตว์ตี้ประเสริฐ เตวดายังใค่เป๋นมนุษย์ เขาเป๋นเทพลูกเตวดา ผีก็เป๋นผี อสุรกายก็เป๋นอสุรกาย เปรตก็เป๋นเปรต แม้นแต่เตวดายังได้สร้างบุญได้เลย อี่ป้ออี่แม่ เพราะว่าใจ๊บุญเก่านะ ตี้เขาเหาะได้ฌานได้กิ๋นอาหารติ๊บ เยียะอย่างต่างๆ เนี่ย คือว่าเขาอยู่วิมานของเขา เพราะว่าเขาได้สร้างมาเป๋นมนุษย์ นี่ กู อี้นะ เตวดาว่านะ บ่ใจ้ว่ากำหยาบ อี่ป้ออี่แม่ กู หรือว่าข้า เกิดมาเพื่อจะสร้างบุญ ปฏิบัติเพื่ออยากหื้อหลุดป๊น แต่มันบ่หลุดป๊น เพราะว่ามันเป๋นอะหยัง เฮาก็ยังมีกิเลสอยู่ แต่ว่าได้เสวยบุญ นี่ ได้เสวยบุญ เสวยบุญในครั้งนั้น อุปมาเหมือนกับเตวดา เตวดาตี้เพลิดเพลินเจริญใจ๋ นางเตวดาคนนึ่ง เป๋นเมียของ เปิ้นฮ้องว่าเป๋นกู้ เป๋นคล้ายๆ เป๋นเทพธิดาของเตวดาในปราสาทหลังนึ่ง มีกู้ตวยกั๋นเนี่ยเป๋น 500 นาง เพราะเปิ้นสร้างบุญ เตวดาองค์เนี่ยเกยได้สร้างหยัง เกยได้สร้างบุญ สร้างกุศลไว้ มี เปิ้นฮ้องว่ามีบริวารเป๋นนางเทวดา หรือเป๋นเมีย เปิ้นจะมีก๋านเสพกามกั๋นจาอี้นะ อี่ป้ออี่แม่ บ่เหมือนโลกมนุษย์ เปิ้นแค่หื้อความสุขกั๋นและกั๋นเต้าอั้น โดยก๋านจ้องต๋าก้าอะหยังก้า ก็อยู่ตี้จั๊นวิมานอันนั้นไปต่างๆ เตวดาองค์นี้มีนางเทวดา แวดล้อมเถิง 500 นาง แจ้งเจ๊ามาก็ไปเก็บดอกไม้มาหื้อ แจ้งเจ๊ามาก็ไปเตียวสวนอุทยานมาหื้อ หอมด้วยมนต์ดอกไม้เพลิดเพลิน พอดีนางอยากจะได้ มีกิเลส อยากจะได้ดอกดอกนึ่ง เป๋นดอกตี้งาม ยื้อวิดยื้อหวาม ยื้อวิดยื้อหวาม ตกสัปปะรุกขะ หรือว่าต้นไม้ทิพย์บนสวรรค์ ตกลงไปต๋าย ต๋ายจากเป๋นเตวดาอี่บ่อี่แม่ ลงไปเกิดในโลกมนุษย์ ไปเกิดอยู่ในแคว้นเมืองเมืองนึ่ง เป๋นเมียของกษัตริย์ เป๋นเมียของกษัตริย์ อยู่ในคาบของความเป๋นมนุษย์ นะ ตกจากสวรรค์นะอี่บ่อี่แม่ อยู่ในคาบความเป๋นมนุษย์ ได้ 100 ปี๋กั๋นโล อายุได้ 100 ปี๋ก็หมดอายุขัยไป แต่นางก็ทำบุญ ทำบุญ ทำบุญ เปิ้นตักบาตร ตักบาตร เปิ้นฮอมวัด สร้างวัด หยังเนี่ย หมด ภิกษุบวชพระ เนี่ย เกี่ยวกับอย่างตี้เป๋นกุศล กฐิน บุญตานผ้าป่า ตลอดปี๋บ่มีขาด บ่มีผิดศีลธรรม บุญก็ส่งนำไปเกิดแหม ไปเป๋นนางฟ้า พอดีเปิ้นเข้าเฝ้ากั๋นหมดอย่า นางฟ้า 500 นาง อันเป๋นบริวารของเทวดา เป๋นเทพ เปิ้นเข้าเฝ้ากั๋นหมด มีแต่นางคนนั้นมา เทวดาก็เหลียวไปเหลียวมา ก่ำลังจะถามว่าสุชาดา ว่าเทวดาจื้อนางสุชาดาไปตางใดเหีย ก่ำลังเหลียวผ่อสักกำเนี่ย เหียเหลียวหน้ามา น้องอยู่นี่พะยะค่ะ เพคะ เหีย น้องกลับมาแล้ว เทวดาก็เลยถามว่า ผู้เป๋นสามี ก็เลยถามว่า โห ตะกี้พระนางน้องไปตี้ไหนมา หันไปเก็บดอกตี้อุทยาน ไปเลิศ ไปอัน ไปหลง ไปเหลิง ไปเพลิดเพลินกับดวงดอกจ๋นปอลืมกะ ปอจะตึงกิ๋นข้าวตอนนี่ล่ะ เหีย บางคนเมียงเฮานะ ถ้าเป๋นคนอู้กำบ้านๆ เฮานะ ไปตังไง เปิ้นปอจะกิ๋นข้าวตอนกั๋นพร้อมหน้าพร้อมต๋า นางไปตี้ไหนมา เนี่ย อ๋อ ตะกี้เจ้าใหญ่ เสด็จพี่ น้องไปอันมีกิเลสเกิดขึ้น อยากได้ดอกไม้ตี้มันยื้อบ่เถิง น้องก็ขึ้นกิ่งไม้น่ะ งะ งะ มันก็เลยตกลงไป ต๋ายซะละล่ะ พระองค์เองก็ต๋าย ก็เลยไปเกิดในโลกมนุษย์ ไปเกิดเป๋นเมียของกษัตริย์องค์นึ่งในโลกมนุษย์ปู้น ได้ 100 ปี๋อะ เอีย อยู่ได้ 100 ปี๋ เจ้าก็เลยปิ๊กขึ้นมานี่ หิ้มตันได้กิ๋นข้าวตอน เอีย ตี้ว่า อี่ป้ออี่แม่ลองกึ๊ดผ่อ ไปก่อนงายนะ จ๋ำไว้นะ ไปเก็บดอกว่ากิ๋นข้าวงายแล้ว อ่ะ กิ๋นข้าวงายแล้ว แล้วจะได้ปิ๊กมากิ๋นข้าวตอนกับผัว เป๋นอะผัวก็ลอแงะลอแงะ เผื่อข้าวตอนเตี้ยงตรงแอแม่ วันนี้ผิดเวลา ปกติ 11 โมงเกิ่งกิ๋นข้าว วันนี้เมียเจ้าหายไปไหนนางนึ่ง หายไปในโลกมนุษย์ได้ 100 ปี๋ ใน 100 ปี๋ตี้เกิดเป๋นมนุษย์ อี่ป้ออี่แม่ลองกึ๊ดผ่อ เวลาในโลกมนุษย์กับเวลาบนสวรรค์มันต่างกั๋นก่อ เป๋นอะเผื่อข้าวตอนเดียวเหียแต๊ เนี่ย อันก่อ อานิสงส์ผลบุญ ก๋านเสวยมัน ความสุขความตุ๊กข์ มันเป๋นจาใด อี่ป้ออี่แม่ อย่ากึ๊ดว่าทำมาติ๊กๆ พระอาจ๋ารย์อี่แม่ก็เยียะ อ้อ ตักบาตรอี่แม่ก็เยียะกู้เจ๊า อ้อ ตานกั๋นเข้าพรรษาอี่แม่ก็ตัน อ้อ เอีย ออกพรรษาอี่แม่ก็ตัน อ้อ เข้าใหม่เปตวีอี่แม่ก็ตันน่ะ มันก็บุญอี่แม่ก็แน่นหนาก้า พระอาจ๋ารย์ อี่โล หาไปปอจ๋ำเสี้ยงตี้เขาจะลากคอไปเผาสักวันน่ะนี่ อย่าไปกึ๊ด อย่าไปกึ๊ดว่าจะได้เต๋มแน่นหนานะ อี่ป้ออี่แม่ เพราะว่าหยัง เพราะว่าหยัง สร้างเนี่ยมันแค่เศษแค่เสี้ยว อี่ป้ออี่แม่ เฮากึ๊ดผ่อกะ ข้าพระพุทธเจ้าตี้สร้างบุญละ อ่ะ 4 อสงไขยปายแสนมหากัป พระอาจ๋ารย์อาตมาก็เกยอู้ตลอดตลอดว่า อสงไขยเป๋นจาใด กัปเป๋นจาใด มันเมินขนาดไหน อี่ป้ออี่แม่จะไปกึ๊ดว่า โอ้ นั่นน่ะ แต่จ้างเต๊อะ เปิ้นมีศาสนา นอกศาสนาเปิ้นยังมีบาปมีบุญ ฮู้ได้จาใดเปิ้นมีบาป ย่ำฟังผ่อในข่าว ย่ำฟังผ่อรายก๋านต่างๆ แม้แต่ศาสนาตี้บ่ใจ้ศาสนาพุทธ เปิ้นก็มีเรื่องบาป มีเรื่องนรกเหมือนกั๋น แต่เจื้อว่าจะไปอยู่กับพระเจ้าเต้าอั้น เปิ้นบ่ได้มาจี้ว่าจะได้หลุดป๊นจากศาสนาพุทธของเฮา ของเฮานี่ต้องก๋านหลุดป๊น แต่มันหลุดป๊นเพราะหยัง เฮาก็ยังมีกิเลสอยู่ สาธุ กูยกมือตานวันนี้ พระอาจ๋ารย์เสน่ห์ก๋าหลงมา กูยกตานเปิ้น 20 บาท ขอหื้อกูได้โจคได้ลาภ ขอหื้ออยู่ดีมีสุข ลูก ก้า 20 บาทเนี่ยนะ มีโจคมีลาภละ ขออยู่ดีมีสุข ขอหื้อลูกหลานจะไปลึกอยู่ถ้อยฟังกำ ขอเป๋นบุญญาต๋ำไปเถิงป้อเถิงแม่แห่งข้า อันต๋ายไปจากฟากหน้าเมืองคน โล ตัง 20 บาท อี่ป้ออี่แม่ จะไปกึ๊ดว่ามันนักหนาขนาดนั้นนะ อี่ป้ออี่แม่ได้ฟังแล้ว บ่ใจ้ว่าอาตมาภาพเอามาว่า โอ้ พระอาจ๋ารย์ก็ว่าได้กะ พระอาจ๋ารย์ก็เป๋นคนฮับฮู้ พระอาจ๋ารย์เดี๋ยวนี้ยะก๋านจะอี่แม่เขาฮู้ อี่แม่เนี่ยตุ๊กมาย้ำหนุ่มเลย เรื่องลูกเรื่องเต้า อันใดก็ดีเยียะดีทำอะ สร้างมาตลอดตลอด อี่ป้ออี่แม่ลองกึ๊ดผ่อ มันบ่ใจ้จะอันเปิ้นหื้อสละลูก สละคือความไม่ตระหนี่ เฮาได้สร้างได้ตานก็สละตานไป ยกตานไป มันบ่ใจ้นักหนาลูก มันบ่ใจ้นักหนา เฮาก็สร้างไว้แต่น้อยก็ เฮาบ่ใจ้ว่าตานเป๋นโกดเป๋นกองอย่างเปิ้น เฮามีน้อยตานน้อย มีนักก็ตานนัก พร้อมได้เปิ้นได้เงินดิจิตอลก็ดี ได้เงินคนเฒ่ามาก็ดี ได้แบบง่ายๆ ก็อี่แม่ก็ไว้เป๋นห้าส่วนเน่อ พระอาจ๋ารย์ ส่วนนี้อี่แม่เอาฝังดิน เนี่ย เกยอู้ละลูก ส่วนนึ่งแม่จะเอาใซ้หนี้เก่า หนี้เก่า เจ้าของหนี้มันต๋ายไปหมดแล้ว อี่แม่ก็ยังส่งไปหื้ออยู่ เดี๋ยวจะอู้หื้อฟังว่าหนี้เก่าหนี้ใหม่ ใซ้หนี้เก่าฝังบุญไว้เป๋นจาใด ฝังดินไว้เป๋นจาใด อันนี้อี่แม่ก็เอาไว้ใส่ปากงูเห่างูจ๋อง อันนี้ก็เอาไว้เฟียหนูเฟียใน มันเป๋นปริศนาลูก อี่ป้ออี่แม่ มีเงินมีหลักทรัพย์ หาเงินมาได้เป๋นจาใด อันแรกตี้อี่แม่หาเงินมาได้ อี่แม่จะเอาไปฝัง จะเอาไปใส่ไฟแล้วเอาไปไหลน้ำ อันตี้นึ่งนะ เหมือนกั๋นหมดกู้คน บ่ว่าตุ๊เจ้าฟ้านาย พระเจ้าพระสงฆ์เจ้าฟ้ามหากษัตริย์ คนดีมีกิ๋น คนตุ๊กข์คนยาก ขาผุดขาด้วน ตุ๊กข์ล้วนเวทนา คนเกิดมาแม่นแก่ตุ๊กข์ยาก สัตว์สิ่งหิ่งห้อยแม่นตี้ปากบ่ได้เป๋นกำคน เขาก็ยังเวียนวนอยู่กับสิ่งตี้ว่าเอาไปก๋ำใส่ไฟ แล้วเอาไปไหลน้ำ ก๋ำใส่ไฟเอาไปไหลน้ำเป๋นจาใด เกยอู้หื้ออี่ป้ออี่แม่ฟังแล้วแม่นก่อ ก๋ำใส่ไฟก็คือก๋านหยิบไปใจ๊จ่าย แล้วเอาไปซื้อจ่ายมื้อซื้อกิ๋น โอวัลติน มาม่า ป๋ากระป๋อง แฮมเบอร์เกอร์กะ พิซซ่า ของต่างๆ ตี้เฮามัก ผักกาดผักจี เฮาบ่ใจ้มีสวนมีไฮ่มีฮี่อย่างเปิ้น เฮาเอาไปซื้อลูก เอาไปหยัง เอาไปเยียะ ไปต้ม ไปแก๋ง แลงนี่แม่จะจ้อผักกาดกับน้ำพริก เอี้ย กิ๋นแล้วปุ๊บ อี่แม่ก็เอาไปก๋ำใส่ไฟ ไฟนั่นก็คือไฟต๊อง เพราะในร่างก๋ายเฮามีธาตุตวยกั๋นตึงสี่ธาตุ ดิน น้ำ ลม ไฟ ธาตุไฟถ้าว่ามันลุกไหม้นะ อี่ป้ออี่แม่ คนใผก็จ้าง ตุ๊เจ้าฟ้านายต๋าย เย็นกระด้างก๋างกับอยู่หั้นน่ะ อยู่ในหีบในร่องหั้นน่ะ เอาไปก๋ำใส่ไฟไหลน้ำ ก็คือเอาไปกิ๋นไปเลี้ยง ไปสุมาเต๊อะ คนใดกิ๋นข้าวจะไปว่าเด้อ ใผก่ำลังกิ๋นข้าว ใผก่ำลังอยากกิ๋น จะไปว่าพระอาจ๋ารย์ เซ็นเซอร์เฮียน้อยเด้อ จะไปอู้ถี่โล ก็ธรรมดา ใค่หื้อมันฮู้จะฮู้แจ้งเนาะ อี่ป้ออี่แม่เนาะ ก๋ำใส่ไฟ ไฟต๊องไหม้ก๋ายเป๋นหยัง เป๋นกากเก่าโล กากเก่าเป๋นหยัง เป๋นขี้ เป๋นอัว สิ่งปฏิกูล กิ๋นแล้วเอาไปตี้ไหน ขี้ออกมาก็ไปขว้างในน้ำปู้น จุ่มจำ จุ่มจำ จุ่มจำปู้น ส้วมปู้น ล้อมเอาไปขว้างส้วม ล้อมไปโจกหัวล้อ คนนึ่งขี้ละ สุมานะ กิ๋นข้าวอย่าไปโขดเด้อ คนนึ่งขี้ละ คนนึ่งออกมาแล้วมันโจกแล้วก็เต้าเข้าไปปุ๊บ ไขประตู๋ก๊ากอะ ไอ้ยา สุมาเต๊อะ พายไผมาแตกผีไว้นี่ มันโจกมันลาดพะโล เอ้ย ปั้นโตแขน ไอ้ มันต้องแก่นำไปเนี่ย เงามีเงาห้าว เออ หักแล้ว แล้ว ละ ละ มันบ่ใจ้ของเฮาหรอก ขนาดของเฮายังจะเนาะ อี่ป้ออี่แม่เนาะ ของเฮา เฮายังขี้จะ ของคนอื่นซ้ำฮ้ายกั๋นเนี่ย ก๋ำใส่ไฟไปไหลน้ำ จ่ายมื้อซื้อกิ๋นตึงวัน ได้เงินมาลูก ได้เงินคนเฒ่ามา 800 อย่างยายแก้วได้ 800 นี่ ส่วนนี้ยายแก้วไว้จ่ายมื้อซื้อกิ๋น กิ๋นหยัง คนเฒ่าไปกิ๋นอย่างนักเหีย มาม่า โอวัลติน อาหารเสริม แหมรสบ้านเฮาอันเนี้ยอิ่มดีเหีย นมกล่อง นมแก่งเหีย เอาไปกิ๋นเนี่ย ก๋ำใส่ไฟแล้วไปไหลน้ำ อันตี้สองไปฝังดินไว้ก็คืออะหยังเนี่ย เปิ้นมีก๋านมีงานวัด เฮาก็มีวัดใต้วัดเหนือ วัดต่างๆ ตี้เปิ้นก่ำลังสร้าง วัดตี้ก่ำลังแป๋ง เฮาก็เอาไปฝังดินไว้หั้น อ้อ นี่แม่ซื้อหอมซื้อสายเน่อ อันนี้แม่หอมซื้อหินเน่อ พระอาจ๋ารย์เน่อ อันนี้ก้าไฟเน่อ พระอาจ๋ารย์เน่อ อันนี้ก้าเน็ตเน่อ เนี่ย อันนี้ต่างๆ เปิ้นเฮาปากั๋นถิน อี่แม่หอมไว้เนี่ย เปรียบเสมือนเอาฝังดินไว้โลด เป๋นปูชนียสถาน มีวัดวาอาราม มันบ่ใจ้ทราย เปิ้นบ่ใจ้ขนมาละหื้อบ่ได้ลูก ปูนเปิ้นบ่ใจ้มาหื้อบ่ได้ลูก แม่นก่อ เปิ้นก็เอาตางมาน่ะ ก้าน้ำมันรถ น้ำมันลา ก้าของร้านของเอยแหมเนี่ย มันได้เสี้ยงเอาไปฝังดินไว้ บ่มีใผเขียนจื้อ บ่มีใผสลักจื้อไว้ ของเฮาก็ย่อมติดขึ้นหั้นอยู่หั้น ทุกอย่างจื้อมันอยู่ในใจ๋หั้นหมด แม่ธรณีจิตจ๋ำไว้หมด เนี่ย บัญชีบุญอันนี้เปิ้นว่าน้ำต้นน้อยคานี่ตกแต่แผ่นดินดานพุทธวิเศษ เขตต้องแต้แม่ธรณี ขอกำบัญชีข้าไว้มั่น อี่แม่ตานขันข้าวหยาดน้ำ อี่แม่ยกตานหยาดน้ำ อี่แม่ภาวนาหยาดน้ำ ไปส่งเข้าวัดหื้อหยาดน้ำ เนี่ย หยาดน้ำคือหมายกิ๋นหมายตาน แม่ธรณีจดใส่ในบัญชีหั้นหมด ปะว่อปะแว่ อันนี้ โอ้ แม่แก้ว แม่บัวไข แม่บัวเย็น เนี่ย ไหว้ตานแล้ว บ่มีจื้อสักแคร็บ บ่ได้เขียนสักว่งสักว่าง เปิ้นฮู้หมด อี่ป้ออี่แม่ลองไปฟังกำฮ้องขวัญเนี่ย เปิ้นว่า มีเตวบุตรอยู่ปังซ้ายนะ เป๋นตั๋วตี้ร้าย ว่างขวาเป๋นตั๋วตี้ดี เปิ้นว่าเฮาเนี่ยสิ่งดี เจ็บใส่สมุด หลาบเงินหลาบคำไว้ถ้า คนใดใจ๋หยาบจ๊าสาหด เอาหนังหมาเน่ามาจดจ๋ำจื้อไว้กู้ญิงจาย ไอ้นั่น เนี่ยก็คือได้มาก็ไปฝังดินไว้ ฝากแม่ธรณี สร้างวัดเป๋นวัด สร้างวาเป๋นวา อันนี้ฝังดินไว้ เอาไปใส่หนี้เก่าตี้ว่าตะกี้ อี่แม่บ่เป๋นหนี้ใผลูก อี่แม่บ่ไปยืมใผนะ เป๋นคนวันนี้เฒ่าแก่มา ลูกอี่แม่ส่งหื้อกิ๋นหมด แล้วลูกคนนั้นก็ส่งหื้อ ลูกคนนี้ก็ส่งหื้อ อี่แม่บ่เป๋นหนี้ใผนะ พระอาจ๋ารย์นะ อาจ๋ารย์อย่าไปว่าจะนั้นนะ แม่บ่เป๋นหนี้ ธ.ก.ส. แม่ก็บ่ได้กู้นะ กสิกรแม่ก็บ่ได้กู้เลย ยืมบ่าใต้บ่าเหนือ อย่าแก้วอย่าคำ แม่ก็บ่ไปจ๋ำไปจอดเขาสักเตื้อ มีหนี้เก่าอันนี้ก็คือป้อและแม่ ต๋อนยังคน เฮาได้ดูแลเปิ้น หรือว่าบ่ได้ดูแลเปิ้น เฮาได้ยืมเปิ้นมาดู เปิ้นป้อนข้าวใส่ปาก อาบน้ำย้อนวนตัก ไว้ฟูมฟักฮักษา อันนี้เป๋นเสมือนว่าเฮาไปยืมเปิ้นมาลูก เปิ้นหื้อเฮาโดยใจ๋ก็จริงอะ ถ้าเปิ้นบ่ดูแล บ่ป้องกำข้าวใส่ปาก บ่หื้อกิ๋นนม มางมพร้อมคืน กั๋วลูกไห้สะดุ้งตื่นหลับบ่ดี นี่ กั๋วมีแมงจีมอดจ้ำ มันก็เป๋นตุ๊กข์ล้ำ แม่และป้อต้องดูแลฮักษาจ๋นเฮาใหญ่มาเป๋นคน อันเนี้ยหนี้เก่าตี้เฮาได้ยืมมา เมื่อเฮาได้อยู่เมืองคนเฮาก็ใช้พ่อง เมื่อเฮาเนี่ย เปิ้นต๋ายเฮายัง เฮาก็สร้างผลบุญ อยู่หื้อเนี่ย หยาดน้ำตานหา กาหื้อ พาตนา แผ่ผายมีหื้อไปหื้อ ฮอมกิ๋นฮอมตาน ฝากหื้อแม่นั่นป้อนี่เน่อ ไอ้เนี่ยก็คือหยัง ไปใช้หนี้เก่า ใช้เหมือนยังคนเนี่ย เปิ้นอยู่ เฮายังอยู่ เฮาก็ยังใช้ได้ เมื่อเฮาต๋ายไปก็คือจบกั๋นไป หมดในจาตินี้ คนตี้ยังใช้เฮาต่อก็คือลูก เนี่ย ลูกมันได้กู้ต่อเฮาไป ลูก ป้อแม่คนผ่านมารุ่นนี้ตี้ฟังรายก๋านฮู้หมดอะ นี่ ใช้หนี้เก่าแล้วเอาไปเผียไนเผียหนู เผียจะได้เผียไนเผียหนู หนูกับไนนะ มันเป๋นสัตว์ตี้บ่มีกุณ ข้ามข้าวข้ามของ หมอนแก่นเดียวครบสี่ห้าฮู หมอน 10 แก่นตั้งไว้หั้น ตั้งไว้ในตู้ เก็บแล้วเก็บแหม เมียดแล้วเมียดแหม มันก็ยังคบตู้เข้าไป คบแก่นนี่ มันยังเอาเสี้ยงแก่นนี่ แป๋งฮางหื้อลูกมัน มันก็ไปคบแก่นนั่นหน่อย คบแก่นนี่หน่อย 10 แก่นคบหมด อี่ป้ออี่แม่ น้ำลาเปิ้นมาแอ่วบ้านแอ่วจอง จะเอาหมอนมาสู่มาตำหื้อเปิ้นเติกเปิ้นเอน มันก็นอนได้ หนูซากต๋ายนี่ก็ปอมันเนาะ มาคบโพะคบผง งิ้วฟุงิ้วฟุ้ง พอโลดแตกหมด มันยังเอาคบเอาเหียแก่นนึ่ง มันไปเอาอย่างสองแก่นสามแก่น โอ้ หนูห่านี่ จะใส่คุกก็บ่ได้ ฆ่าสัตว์ จะใส่ยาก็ฆ่าสัตว์ พระอาจ๋ารย์ว่ามึงผิดศีล เห็นบ่ เป๋นกูฟังธรรมมาบ่ได้นะมึงเฮ้ย หล่ออันได้ต๋ายยกครอบครัว ตึงผัวตึงลูกตึงแม่ เนี่ยก็คือสัตว์ตี้มีกุณเปรียบเสมือนหยัง อี่ป้ออี่แม่ คนตี้มายืมเงินยืมทองเฮาเนี่ย เปื้อนก็ดี ฝูงก็ดี ปี้น้อง ข้องหิงข้องใสเนี่ย ยืมไปบัดตั๋วเปิ้นยืมแล้ว วันพูกเปิ้นใช้ วันฮือเปิ้นใช้ ขายไปเป๋นคืนใช้ เฮาหาเงินจะไปเพียไว้หื้อเขามายืมไปใจ๊ เขาก็มีตี๋นมีมือ เฮาก็มีตี๋นมีมือนะ โอ้ ละล้มขึ้นนะ โล แสดงว่าโดนมันแน่นอน อาตมาภาพย้อนเป๋นคนใจ๋ดีเจ๊เอี้ย เอาคนดีบ่ดักมาเลี้ยง เอาคนตี้บ่ฮ้ายบ่ดีมาอบรม ใค่หื้อเขาเป๋นคนดี สุดท้ายดีก็ดีเมื่อใหม่ หายไปลักไปมันก็เยียะมา หันก่อ อี่ป้ออี่แม่ ตี้ผ่านมามันจะเตื้อนึ่งเตื้อเดียว ล่าสุดก็ยังมีอยู่ เนี่ย มันเยียะจะใดมันน่ะ มันเลี้ยงเป๋นแก้วเป๋นกุนโล เขามานี่ หาเงินมาเป๋นก๋ายว่าเพียเขาอย่างอี้ มุยโบ๊ะหัวเนาะ แหมอันเกิดเพียไนเพียหนู อันนี้ใส่ปากงูเห่างูจ๋อง โอ้ย อี่แม่บ่เลี้ยงงู อี่แม่บ่เลี้ยงสัตว์มีพิษ อี่แม่กั๋วนะ แมงป่อง แมงแงม แมงเบา อี่แม่กั๋วหมด สัตว์ตี้มีพิษมีไฟดิ อี่แม่ไม่เลี้ยง อี่ล่ะ เลี้ยงจะใด ถ้าบ่เลี้ยงตั๋วจะมีลูกก๊ายายแก้ว เอ้ ถ้าบ่เลี้ยงตั๋วจะมีหลานก๊ายายบัวไข ถ้ามันอยู่ตวยเฮาต๋ายตวยเฮาดีก่า แม่นก่อ ผัวกับเมีย เมียดีก็เป๋นศรีแก่ผัว ผัวดีก็เป๋นศรีแก่เมีย อยู่ตวยกั๋นปี๋สองปี๋ บางคนหม้อข้าวบ่ตันดำ พ่องผัวละเมียมัน แหม พ่องมันตางกั๋นละ นี่พ่องได้ 2 ขวบ 3 ขวบ ป้อแม่เลิกละกั๋น วิบากกรรมตกอยู่ตี้ลูก เออ มันจะใด มันมาละกั๋นได้หยัง อยู่ตวยเหมือนยังว่าฮักข้าแป๊งข้า เดี่ยวเมื่อข้ามีลูกมีเต้าตวย มันยังว่าข้าเป๋นคนดีบ่งาม มาจังมานายกั๋นหยัง เดี่ยว โอ้ เอาบ่ได้ ข้าตึงจะหนี ข้าตึงจะละ เอี้ย เอามา แบ่งกั๋นหมด เฮือนหลังนึ่ง ปันคนโขบ เอี้ย ซุมไก่สองแก่น ปันคนแก่น หม้อแก่นเดียว ผ่าคนโขบ เนี่ย จ้อนเจ็ดใบ ข้าเป๋นป้อจายมักหีบแก๋ง ข้าจะเอาสี่ สูเอาไปเหียสาม เอี้ย โอ้ จ้อนกั๋นเดียวสองกั๋นก็จะเอา มันกั๋วล้ำกั๋วเหลือหยังกั๋น เอ้ย งูเห่างูจ๋อง เนี่ย ผ่อเพลงสุรฝนบ่ตึงว่าเนาะ โบราณต้านว่า บรรดาจ๊างสารงูเห่า อีกทั้งข้าเก่าเมียรัก อย่าไว้ใจ๋นัก มันซ่างซ่าใจ๋โตน นี่อย่าหันก็ อี่ป้ออี่แม่มันจะตุ๊ปี้ พระอาจ๋ารย์เสน่ห์กาหลงมาว่า เอาว่าเล่นนะ มันมีหลักมีธรรม มีตี้ไปตี้มา อี่ป้ออี่แม่ฟังแล้ว เออ ใค่หัวพ่อง จื้นใจ๋พ่อง ได้ความฮู้พ่อง ได้ความเข้าใจ๋พ่อง อี่ป้ออี่แม่ก็จะได้หันเหตุหันต้นแห่งก๋านทำบุญ อย่าไปหน้อยไปแหนงมัน เปิ้นประกาศทำบุญ เปิ้นได้ทำบุญก็จะมาว่าหื้อเปิ้น บ่ได้ เปิ้นทำ มันก็ว่าทำแต่กะบุญติ๊กๆ ต๋ายไปเด้อ มึง กี่ปี๋ตี้ต๋าย เปิ้นเอาไปเผา อาจจะไปว่ามันมีตี้ไหน เฮาสร้างเต้าอี้ เศษบ่เสี้ยวได้นะ อี่ป้ออี่แม่ เศษเสี้ยวแห่งก๋านทำบุญนี่บ่เกิงบ่ค่อน ถ้าสร้างเต้าอี้อยู่ ก๋านเกิดเป๋นมนุษย์ โอ้ มีเบอร์เข้ามาเนาะ ไปตังใดจ๊ะ เออ ฮับสายหน้าไมค์ เอ๊ะ เดี๋ยวก่อนเด้อ อ่ะ ว่ามา ใผจะโทรมา ใผจะถามโม ใผจะโทรมา อย่าฮู้เด้อ พระอาจ๋ารย์ส่งลิงก์มานะ พระอาจ๋ารย์มหาสมชาติ กตัญญูนี่ อย่าฮู้นะอาจ๋ารย์ ลังได้ออกรายก๋านกะครับ ก็บ่ตัน เขาว่าจะได้ครับผม พระอาจ๋ารย์เขาว่าฟังอยู่ ฮู้เด้อ อ๋อ เขาว่าลิงก์ก็บ่ตัน ใผฟังก็บ่ฟัง ลองโทรมาผ่อนล้อ อี่ป้ออี่แม่ เออ แสดงว่าฟังได้ แม่บัวเย็น มาละ สาธุ แม่บัวเย็น ศรีหมวดเกล้า อี่แม่ แม่ก่ำลังฟังอะ ใค่หัว ใค่หัว เออ ลำ ได้ยินอู้จะอี้สักเตื้อแหละ เออ ก็ว่ามีใผฟังจ๊ะ เอ้ย เอ้ย แม่ก่ำลังฟังอยู่นี่ ใจ้ แม่ กูเตื้อมันเกาะลิงก์ตัน พ่องหลุด พ่องหยังพ่องอี้เนี่ย เฮามันเก่งเทคนิคไง พระอาจ๋ารย์ อาจ๋ารย์มหาสมชาติเปิ้นเก่ง เปิ้นนี่ เออ พระเจ้าแม่ก็ไปเจียงใหม่ วัดปากทางเจริญน่ะ อ๋อ หา ชัดเจนแม่เด้อ อันเตศอี้ก็เข้าท่าแล้วแม่ล่ะ เจ้า พระอาจ๋ารย์เจ้าแม่ถาม ถามมา ขันตั้งหมากแปดปุ๊บว่าดอกแปด แล้วมีหมากเป๋นหัวก่อ มีก่ะแม่ มีก่ะมี ขันเดียวเด้อแม่เด้อ หัวแล้วมีเบี้ยตวยเนาะ เบี้ยมี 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 มีก่ะหมาก มีก่ะหมาก ขันเดียวเด้อแม่เด้อ ขันเดียวแหละ เจ้า ขันเดียว เพราะมันเป๋นละคร อ่ะ มันได้ซอกู มันป้อนี่แม่เนาะ ว่าอาจ๋ารย์เนาะ นั่นน่ะ จ๋ำเป๋นน่ะ สาธุ สาธุนะแม่เด้อ เจ้า สาธุ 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 อ้าว ตังใดใผฟังพ่องเจ้า วันนี้ชั่วโมงอาจ๋ารย์มหานพดลเด้อ เข้าแตนเปิ้น สาธุ เจริญพร พบแต่ละปูนเด้อ โอ้ กาตาละปูนก็ฟังก็อีแม่ สุเกี้ยว ศิลพร สิทธิ อ๋อ บ้านทุ่งละปูนเด้อ สาธุ อีแม่เป๋นฟังแถวละปูนเนาะ ฟังอยู่เจ้า อ๋อ บ่ลำ ต่ออายุหื้อผู้สูงวัยเด้อ อ๋อ ได้ใค่หัวนะเจ้า มันมีหลายสไตล์ อีแม่เตศเนาะ เฮาก็อันปั๋นหื้อเปิ้นเตศ แม่น แม่นแล้วเจ้า ต่ออายุหื้อผู้สูงวัยเด้อเจ้า เด้อ สาธุเด้อ เจ้า เป๋นมา เจ้า ขึ้น 98.75 วัดห้วยตองซอก สาธุ ชัดเจนนะเจ้า สาธุ ปี้น้องละปูน ปี้น้องละปูนฟังอยู่เด้อ สาธุ ถ้า มาเข้ารายการ สาธุ 6 โมงแล้วเด้อ สาธุ เจ้า กราบไหว้สาเด้อ สาธุ สาธุ จะได้ฮ่วมบุญโตยอยู่เด้อ อ๋อ อนุโมทนานะแม่เน้อ เจ้า กราบไหว้สา สาธุ สาธุเจ้า สาธุ เจริญพร ไหว้ ไหว้สาเจ้า ท่านอาจ๋ารย์ โยมแม่กาบแก้ว เจ้า แม่นแหละเจ้า บ้านหัวฝายก็ฟังนะเจ้า ชัดเจนนะแม่แหลมล่ำ วันตี้ 26 แม่ฝากไปทำบุญนะเจ้า โอ้ ยินดีนะแม่เนอะ ได้ฟังรายก๋านนั่นนะ วันไหนท่านอาจ๋ารย์ วันตี้ 26 นะเจ้า อาจจะไปเล่นละครตี้วัดอันนั้น 26 แม่ วัดอันวัดโพธิ์นะ โพธิ์เจ้า สาธุ แม่ วันตี้ 25 มีก่อเจ้า มีเจ้า 25 มีแม่ ตี้ 26 เนาะ ไปทำบุญ แต่ก็ฟังตอนนะเจ้า สาธุ เล่นละครแม่ เจ้า สาธุ เล่นละครตี้มันไห้น่ะ เออ ตึงไห้ตึงใค่หัวน่ะ แม่นน่ะแม่ เวสสันดรมาวงเต๋มแม่วันนี้ สาธุ เดี๋ยวแม่ฝากไปทำบุญวัดท่านอาจ๋ารย์เนาะเจ้า สาธุ สาธุ มา สาธุ ม่วนเต้นเนอะ ตอนตี้วัดแม่เกยแล้วมันม่วน อ๋อ สาธุ มันหนาม่วนเนาะ ม่วนเนาะ สาธุแม่เนาะ แต่นี่ม่วนกันนะจ๊ะ ม่วนต่อมาแต่แถวบ้านใหม่ก็บ่ได้แต่งนี่นี่ อ๋อ แหมเนาะ สาธุ สาธุแม่เนาะ บ้านใหม่ป๊อกเก่าแล้วนี่เจ้า สาธุโยมแม่ สาธุเนาะ สาธุเจ้า สาธุ เจริญพร เจ้า ตังใดจ้าแม่ เวียงหนองล่อง แม่น้อมเจ้า อ๋อ เวียงหนองล่อง ชัดเจนแล้วแม่ล่ะ เจ้า ชัดเจนดี เอ้า หันจะเมื่อไปตกโป่งแล้วเด้อ อ๋อ ไอ้กา สาธุ เจ้า สาธุ สาธุแม่ เจ้า สาธุเจ้า ฟังได้มา สาธุโยมยายบัวขาย วันนี้ใจ้จื้อเนอะ ขออนุญาตฟาดฟิง โอ้ เล่าขวัญกั๋นเด้อ เปิ้นยกตั๋วอย่าง บ่ได้เล่าขวัญ ยกตั๋วอย่างก๋านทำบุญ เจ้า เออ บอกหื้อแม่กาบแก้วมาเนาะ วันตี้ 26 อะ จะไปอยู่ แม่กาบแก้วจะไปอยู่ เออ สะอาด นั่นแหละ กั๋วบ่มา แล้วก็สร้างบุญด้วยกั๋นนี่แม่เนาะ เนี่ยไปเต๊อะเนาะ นักน้อย วันนี้ก็ไปแอ่ววัดปุ้นก่ะ ไปน่ะแม่ ไปช่วยพระอาจ๋ารย์สมชาติ อ๋อ อ๋อ เป๋นนักแอ่วกั๋นมาป้อค่ำเนาะ วันนี้นักแอ่วแต๊ สาธุ สาธุแม่เนาะ เจ้า สาธุ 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 ยายแม่พร น้องบัวแดง เจ้า นมัสการเจ้า เออ วันนี้อันมาติด แต่เอิ้นหยังก็วันนี้บรรยายธรรมแตนต้านพระอาจ๋ารย์เนาะ บ่ได้เล่าข่าว ขนาดจะเอ้ย แล้วเนี่ยออกเจ้าอีกหน่อย โอ้ บ่ใจ้แล้ว วันนี้มวยแตนนี่แม่นเกี่ยวกับอันเจ้าค่ำ มวยแตน ปกติก็วันตี้ วันติ๊ดนั่นน่ะ ฟังว่าไปหินเนี่ยจ้ะ อ๋อ สาธุเนาะ ขึ้นฝายหินเนาะ ปี้น้องศรัทธาตี้ฟังฝายหินเนาะ เอา ฝายหินน่ะจ้ะ สาธุ เจริญพร นมัสการอาจ๋ารย์เจ้า จ้า ตังใดจ้าแม่ อันนี้แม่เนียนเงินอยู่บ้านท่าข้าน้อย อ๋อ ลำปางนี่เจ้า ตี้วันนั้นโทรไปขึ้นใหญ่เนาะ เจ้า อ๋อ เดี๋ยววันตี้ 26 แม่ไปจะเอาตังค์ไปออมต้านพระครูด้วยนะเจ้า สาธุแม่เนาะ เขียนว่าทำบุญพระธาตุกิ่งแก้วดอยคำอีกเด้อ หรือว่าดอยคำอีกก็ได้นะ อ๋อ หื้อเขียนซองว่าจะนั่นแหละ เพราะแม่น เพราะมันจะ มันนี่แม่เฮา มันจะไปรวมปะรวมเปกับละอ่อนตี้เล่นละคร เจ้า เจ้า สาธุเนาะ แม่จะไปกั๋นหลายคนอยู่ อ๋อ สาธุแม่เนาะ ถ้าพอดีสั่งอันปฏิทินพระอาจ๋ารย์สมชาติโตย อ๋อ จะไปเอาเปิ้นว่าวันนั้น เธอไปเอาวันนั้นน่ะ อ๋อ สาธุ สาธุแม่เนาะ เจ้า เขียนว่าจะไหนก็หน้าซองอะ แม่ลืมลำบาก ทำบุญปอยหลวงอีกก็ได้แม่ วัดดอยคำอีกก็ได้ ทำปอยหลวงอีกก็ได้แม่ เจ้า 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 สาธุนะ ปอยหลวงวัดดอยคำอีกเนาะ แต่เปิ้นกิ่งแก้วไอ้นะ กิ่งแก้วดอยคำ มันยาว เจ้า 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 แต่มันยาวอีกแม่ เจ้า สาธุเนาะ ขอบคุณพระอาจ๋ารย์นะเจ้า สาธุแม่ สาธุเนาะ เจ้า สาธุ เจริญพร กราบนมัสการเจ้า สาธุ โยมแม่อ้อย เจ้า แม่ ฟังอยู่เด้อ สาธุเน้อ เดี๋ยวจะไปอันวันพุธอยู่ อัน วันพุธไปกั๋นละแม่ละ ได้ปะกั๋นเมินเนี่ยเนาะ อ้าว ได้ปะกั๋นเมิน จะไปหอมมัน หอมกั๋นเลย สาธุ สาธุ เจ้า สาธุเน้อ อยู่นะ จะแปลปฏิทิน อ๋อ สาธุเน้อ นักน้อยหวานเน้อ ก๋านทำบุญเน้อ อีแม่เน้อ อาตมาภาพนี่บ่ได้ กราบนมัสการเน้อ แม่เป๋นก๋ำลังใจ๋เน้อ สาธุ สาธุ โยมแม่เอ้ย วังมน สาธุ โยมแม่เอ้ย เออ ไหว้สาเจ้า ท่านอาจ๋ารย์ ขนาดว่าอีแม่ตึมอู้ติ๊ก ฟังอยู่นะเจ้า วันนี้สไตล์เตสน์อันบรรยายแม่เน้อ บ่ได้ใจ๋ข่าวกำวันนี้นะ ต้องอาจ๋ารย์เปิ้นบรรยาย เฮาก็บรรยายอย่างเปิ้นนะ เข้าแตนใผก็เยียะอย่างคนนั้น เจ้า แตนพระอาจ๋ารย์นะเจ้า แตนพระอาจ๋ารย์ เจ้าคณะอำเภอวังเหนือเฮาน่ะ เจ้า วันนี้เปิ้นไปธุระไหนมา เอ้า ขึ้นมาวังเหนือ ขึ้นไปวังเหนืออีกนะบ่ะ เออ ไปงานนั่นติ๊กๆ เนาะ นั่นน่ะ โอ้ งานใก้งานนี่กะ งานหลวงป้อน่ะกะ งานอดีต มันเนาะ น่ะกะ แม่นเน้อ ถ้ามีวาสนาได้ปะกั๋นวันงานนี่แม่เน้อ เจ้า เจ้า มีก๋ำลังใจ๋นะเจ้า สาธุ เจ้า ไหว้สาเจ้า สาธุ โยมแม่น้อยท่าโทก เออ แม่ฟังอยู่นะ สาธุ วันนี้เป๋นมวยแตนกะ วันนี้มวยแตน วันตี้ 26 ไปก็บ่ไป เออ วันตี้ 26 อะ ไปก่อนนะ ไป อย่าหยิบของฝากไป จ๋ำลืม เออ เอาของฝากมาเน้อ สาธุ เจ้า สาธุ สาธุนะแม่เน้อ เจ้า แม่เป๋นก๋ำลังใจ๋นะ สาธุ สาธุมา วันนั้นโทรไปปู๊นบ่ติดสักกำ มาตี้ออกคืนดารุณีอะ เออ หันแล้ว มันฮับบ่ได้ มันดัก สาธุ สาธุเน้อ ม่วนดีเนาะ นั่นน่ะ เตสน์จะอี้ก็ม่วนไปยังล่ะ เจ้า สาธุเน้อแม่เน้อ เจ้า สาธุ ตังปี้น้องนาแจ้ ต้องได้กับดีทุก สาธุ เออ สาธุนี่ วันนี้มวยแตนนี่แม่จัดแตนเปิ้นบรรยายวันนี้ เตสน์บรรยาย บ่ได้เอาข่าวมาหวาด ข่าวจะไว้กะ เออ เข้าใจ๋ นั่นน่ะ ข่าวไว้ สาธุ สาธุ เนี่ยจะได้ไปเต็มหมู่เนาะ อ๋อ ไอ้แม่อยู่ไก๋ เข้าใจ๋อยู่ มันเป๋นหยังอะแม่ เออ แข้งขาบ่ดี นั่นน่ะ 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 ฟังคนตังบ้านติ๊กๆ ก็ฟัง เดี๋ยวถ้าว่าไปมีโอกาสจะไปแอ่วบ้านหยังก็บ้านนาตี้เปิ้นเลี้ยงควายกั๋นนักๆ เนี่ย อันมันมี โป่งแต้น เออ โป่งแต้นน่ะ จะได้แวะหาแม่เน้อ เดี๋ยวหมดจะได้ไป แล้วไปเตี้ยเอา นี่เขาก็จวนไว้หั้นอยู่ เออ มาสักเตี้ยเออ ไปไก๋แม่ไป สักเตี้ย บ้านนาแจ้ วัดนาแจ้ ถ้าแล้วก็ไปอันคำเดียว เนี่ย ถ้าแล้วเขาอันไปอัน เดี๋ยวเบอร์โทรอัน ส่วนพระมหาติบะวัดนี้เน้อ เต๋ สาธุแม่ สาธุเน้อ เออ ตี้ได้คือฮู้จัก ได้คุ้นเคยกั๋นน่ะ อันนี้เปื้อนเดียวกั๋นนี่แม่ เจ้า วัดโป่งแต้นน่ะนะ อาจ๋ารย์มหาเลนะ อันนั้นเปื้อนเดียวกั๋น เจ้า เฮียนหนังสือด้วยกั๋น สาธุ สาธุ เจ้า อ่ะ อีพ่ออีแม่นะ เปลี่ยนสไตล์เนาะ เฮาบ่ได้ว่าจะเอาข่าวมาว่าเน้อ ก็เสียดายคนตี้เปิ้นบ่ได้ฟัง ในวันติ๊ดเตี้ยเปิ้นจะพลาดไป ก็เปิ้นจะเสียดายเรื่องราว สาธุ เจริญพร ไหว้สาเจ้าพระอาจ๋ารย์ สาธุโยมแม่ เจ้า โยมแม่ฟังอยู่เน้อเจ้า สาธุ พระอาจ๋ารย์ โยมแม่ใค่ฮอมเน้อ ตานศาลาอย่างก่อนน่ะ ตานศาลาบนดอยพระธาตุกิ่งแก้วดอยคำ ศาลาทำบุญ วันศุกร์โยมแม่จะโอนไปหื้อนะเจ้า อ๋อ ร่วมทำบุญ 100 นะเจ้า อ๋อ สาธุเน้อ โยมแม่เทียนเน้อ เจ้า พอโยมแม่ก็ถามว่า โอ้โห คนโทรรับรอพระอาจ๋ารย์ สาธุ บรรยายก็ม่วนดีเจ้า อ๋อ สาธุโยมแม่เน้อ ได้ฟังบรรยายพ่องเนาะ เจ้า เจ้า วันศุกร์โยมแม่จะโอนไปหื้อนะเจ้า สาธุ โยมแม่อนุโมทนา เจ้า เน้อ กราบไหว้สาเจ้าพระอาจ๋ารย์ สาธุ เจริญพร ตังโยมแม่เทียนเนี่ย แม่เทียนแก้วหนองยางเนี่ย เปิ้นเป๋นคนเฒ่าตี้สมัยหน่อยเนาะ เปิ้นก็จ้าง โอนจ้าง เปิ้นก็ใจ๊ลูกใจ๊หลานตวย สาธุ เจริญพร เจ้า นมัสการเจ้าพระอาจารย์ สาธุ สาธุเจ้า เสียงแจ๋วไปหน่อย เสียงแจ๋ว เสียงแจ๋วไปหน่อย แม่สาวอยู่เจ้า อ๋อ แม่สาวอย่างเตี้ย สาว สาวเมินน่ะ สาวเมื่อ 40 ปี๋ตี้แล้วเปิ้นน่ะเจ้า นั่นน่ะ สาวคันไดขึ้น สาวคันไดลงน่ะ เริ่มละ เออ สาวน้ำคือ สาวน้ำมาใจ้ในบ้านน่ะเจ้า ต้านอาจ๋ารย์ อ๋อ ตางใดก็แม่นเดี๋ยวนี้ อันเดี๋ยวนี้น่ะ อยู่ตางบ้านแพะดอนตันเจ้า อ๋อ แพะดอนตันห้างฉัตร เจ้า อันขอเบอร์ตี้ป้าเย็นมาตะกี้ ป้าบ่เย็นมาตะกี้เจ้า มีเบอร์ เอ๊ะ ก็เสียประกาศฟังตัน เออ จ๋นตันแล้วแม่นล่ะ ว่าเห็นได้ตั้งแต่ออกรายก๋านนี่ยังได้ยินประกาศแล้วเจ้าเนี่ย กะ อ๋อ ประกาศจัดมัน มันอันเตี่ยเพลงใต้เติ่นพุ่นมันจะมีในแม่ เออ ฟังมาตั้งแต่เริ่มรายก๋านมาเลย อ๋อ ว่าเข้าแตนพระอาจ๋ารย์นพดล ท่านว่าอาจ๋ารย์นพดลแล้วก็แทนอาจ๋ารย์สมชาตินี่เนาะ แม่น เจ้า โยมแม่ก็เป๋นเซลล์เดียวกับพระอาจ๋ารย์สมชาตินะเจ้า ตี้ว่าเกิดวันเดือนปี๋เดียวกั๋นนะเจ้า อ๋อ ตรงแพะดอนตันนี่แม่นเนาะ แพะดอนตันนี่ห้างฉัตรก่อแม่ แม่เทียมฟ้านี่นะ อ๋อ ในเฟซบุ๊กเจ้า ในเฟซบุ๊ก แล้วเฟซบุ๊กของต้านขึ้นว่าอย่างไรเจ้า เสน่ห์กาหลงได้ไหม เสน่ห์กาหลงสำนัก เสน่ห์กาหลงนะเจ้า สำนักมนตราล้านนาไขปริศนาชีวิต แต่ว่าเวลาไปต่างจังหวัดจะได้เปิดเฟซบุ๊กฟังเจ้า สาธุ สาธุ แล้วไลน์หั้นเหรอฮะ ไลน์ตั๋วใดเจ้า เบอร์นี้ใจ๊ไลน์ได้ก่อเจ้า ได้อยู่แม่ เบอร์นี้ใจ๊ไลน์ได้อยู่ นี่ใจ๊ไลน์ได้นะเจ้า เบอร์นี้เนาะ สาธุ ต๋ามเจ้าอย่างจะโอนเงินเข้าไปหื้อต้าน อ๋อ จะไปฝากไปทำบุญตี้วัด สาธุแม่ สาธุเน่อ เอาเจ้า พระธาตุวัดมันกิ่วมันกิ่งเนี่ยนะเจ้า ตี้ต้านว่าเดี๋ยวเนี่ย กิ่งแก้วดอยคำอะ กิ่งแก้ว ไอ้นั่นจื้อเปิ้นงามเหรอ กิ่งแก้วดอยคำ ใช่ เจ้า กิ่งแก้วดอยคำนี่เนาะ แม่น แม่น กิ่งแก้วเจ้า ถ้าแม่จะทำบุญฝาก แล้วโอน เดี๋ยวโอนหื้อแล้วจะส่งไลน์ไปหื้อดูไง สาธุ เจ้าว่า สาธุ สลิปไปหื้อดูไง สาธุแม่ เจ้า อัน 500 นะเจ้าเนาะ ถ้าโอนจะต้องมีบัญชีหน่อยแม่ อันถ้าว่าเป๋นโอนในเบอร์โทรนี่มันได้บ่มีแบงก์กิ่ง เออ เลขบัญชีก็บ่ได้เสียลูก ขอเลขบัญชี เดี๋ยวค่อยถามกั๋นทีหลังแม่เนาะ เพราะมันใก้เวลาจะหมดแล้วแม่เนาะ อ๋อ เจ้า เจ้า ขอโต้ษเจ้า นมัสการ สาธุ สาธุเจ้า เออ ไอ้ป้ออีแม่เนาะ โอ้ ก็ดีใจ๋เน่อ ตี้อีป้ออีแม่ก็ฟังกั๋นหลาย นึกว่า โอ้ บ่ใจ้พระอาจ๋ารย์มานพดลบรรยาย ฟังเตื้อ อิ่มฮ้อ สาธุ เจริญพร สาธุ เจ้า สาธุ แม่ขอเลขบัญชีคืน เอ เดี๋ยว ถ้าว่าบัญชีของอาตมาภาพนี่จ๋ำได้ แต่บัญชีวัดเนี่ย ต้องไปไหว้ก่อน มันจะหมดเวลานะไอ้แม่ เดี๋ยวก็ว่ากั๋นบ่ เจ้า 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 สาธุ สาธุ โยมแม่เน่อ เจ้า สาธุ โอ้ ก็ลืมถามตวยแม่ โยมแม่หยังก็ อีป้ออีแม่ มันจะหมดเวลานะ มันจะหมดเวลาเนาะ เออ วันนี้บรรยายม่วนพ่อง ม่วนพ่อง ได้สาระกำ ได้สาระ หรือว่าจะอู้เลอะเทอะไป เออ ไปอู้สุมาเต๊อะ เป๋นกิ๋นข้าวกิ๋นน้ำ มาอู้กำขี้กำตด เดี๋ยวจะไปโขดกั๋นเน่อ อีป้ออีแม่เนาะ เวลาก็จะหมด หมดเวลาน่ะ ได้สรุปแล้ว ใจ๋ความว่าเฮาทำบุญไปเนี่ย ตึงวันเนี่ย ทำนิดทำหน่อย ทำนักทำมหาศาลเต้าใด ยังบ่เต้าตี้พระพุทธเจ้าเฮาได้สร้าง 40,000 อสงไขยปายแสนมหากัป เปิ้นสร้างมาเจ้นไหนมาแล้ว เปิ้นก็ยังสร้างไว้ เฮาก็ควรสร้างไว้กำหน่อยกำหน่อย อีป้ออีแม่เน่อ ฝากบุญฝากกุศลแต่ละวัด ตี้เปิ้นได้ฝากอาตมาภาพ กระจาย แผ่นาบุญอาตมาภาพก็เป๋นกระบอกเสียงต๋ามตี้เปิ้นขอความอนุเคราะห์ก็ต๋ามนั้น อีป้ออีแม่เน่อ เวลาหมดแล้วเน่อ เวลาหมด ขอหื้ออีป้ออีแม่สุขก๋ายสุขใจ๋ ใผตี้ฝากบุญมา ฝากกุศลมา ฝากบุญตานมา หรือว่าจะไปปะกั๋นในงานโอนมาล่วงหน้าก่อนก็ดี อาตมาภาพก็ขอแผ่บุญกุศลหื้ออีป้ออีแม่ได้จุ่มเนื้อเย็นใจ๋ อยู่แล้วสวัสดี อยู่ดีมีสุขกู้คู่กู้คนเน่อ เจริญพร สาธุ เจริญพร